ค่นี้สุดท้าย ขอบคุณพี่น้อง ขอบคุณทุกอย่างเสมอมากันแล้วกันครับ พี่น้อง มันเป็นน้ำตาแห่งความอาลัย น้ำตาแห่งความคิดฮอดคิดถึง สิได้พลัดพรากจากกัน พี่น้องเอ๋ย ของพระเอกไม้ จิรพัฒน์ พระเอกไม้ไทยเรนู เขาเจ้าเลี้ยงส่งกันอยู่ร้านซกเหล็กยโส สาขานครพนม ซึ่งลาวเฮ็ดงานอยู่นี่ พี่น้องเอ๋ย มันก็เลยมีความผูกพัน ก่อนที่ลาวสิจากไปเฮ็ด ไปประจำอยู่คำผุน ร่วมมิตรเขาเจ้าเลี้ยงส่งกันมื้อสุดท้าย มื้ออำลาพรากจาก ก็ลาวก็ให้ลาวมากล่าวความรู้สึก กล่าวความในใจ เทิงเว้าเทิงไห้ อีพ่อกูเอ้ยเนาะ หลุดโตนซาดฮ้าย สิได้จากหมู่จากซุม เทิงเว้าเทิงไห้ แล้วลาวก็มาเขียนโพสต์ว่า บ่เคยเสียน้ำตาให้ไผง่ายๆ แต่มื้อนี้ผมไห้ พะนะว่า โอ้ย กำลังใจเด้อบักหล่าเอ้ย กอดเด้อ กอดเด้อ คำแพงอีพ่อข้อยเอ้ยเนาะ ลาวว่ามันเป็นความผูกพัน ผูกพันมากกว่าที่ทำงาน มันคือครอบครัว มันคือโรงเรียนที่สอนเรื่องราวนำไปใช้ในชีวิตและอนาคต ซกเหล็กยโส สาขานครพนม หลุดโตนซาดฮ้าย เทิงเว้าเทิงไห้ อีพ่อเอ๋ย ลาวเข้ามานี่ รุ่นพี่ลาวก็สอนฟ้อน สอนแต่งหน้า สอนซุอันซุอย่าง ลาวก็เลยมีความผูกพัน พี่น้องเอ๋ย ตั้งแต่กี้ผู้ใดมาชวนลาวไปอยู่ไส ลาวก็บ่ไปเด้ ลาวผูกพันกับซกเหล็กยโส พี่น้องเอ๋ย บัดนี้ลาวก็สิมีใจฮักในหมอลำล่ะเนาะ เพราะว่าซกเหล็กยโสนี่ก็ใส่แต่ชุดหมอลำเด้ เหลี่ยมยุบยุบยับยับนั่นล่ะ ลาวก็จั่งได้มาอยู่นำเขาเจ้า เขาเจ้าจั่งได้สอนลาวฟ้อน สอนลาวแต่งหน้าแต่งตา เพราะว่าแต่งเป็นหมอลำอีหลี ปานคณะหมอลำอีหลี ซกเหล็กยโส สาขานครพนมเนี่ย พี่น้องเอ๋ย ลาวก็สิใจฮักหมอลำล่ะ ลาวก็เลยสิไปประจำอยู่คำผุนร่วมมิตรในฤดูกาลหน้านี่ บ่แม่นฤดูกาลหน้าแล้ว ไปตั้งแต่วันที่ 30 เมษายนเป็นต้นไป ประจำเรียบร้อยแล้ว อยู่คำผุนร่วมมิตร พี่น้องเอ๋ย จั่งใดก็ให้ปังๆ ให้ดังๆ เด้อบักหล่าเอ๋ย ให้ได้ไปถึงจุดหมายปลายทางคือที่โตประสงค์ไว้ ให้สมดังดังหมาย อีพ่อข้อยเอ๋ย ไปอยู่กันกับอีพ่อวิทูล คำผุนร่วมมิตร ไปอยู่กับย่าอ้ายหนึ่งพระลานชัย พระเอกใหญ่พระเอกน้อย พระเอกหนึ่งพระลานชัย กับพระเอกไม้ไทยเรนู พระเอกไม้จิรพัฒน์ บัดนี้เนี่ย โอ้ย บ่แม่นเขาเจ้าสิไปเข้าห้องอัดฟีเจอริ่งกันละติ ออกซิงเกิลใหม่ละติ โอ้ย ให้ปังๆ ให้ดังๆ ให้ฮุ่งเฮียงเหลียงเหลี่ยมเลยพ่อเอ้ย เป็นกำลังใจให้ ไม้ไทยเรนู เป็นคนพูดไทย คนพูดไทย เขาเจ้าว่าหน้าตาคืออันกับอันอิหยังก่อน นิวมุกดา โอ้ย อยากเว้าพูดไทยนำเพิ่น เว้าก็บ่เป็น หน้าตาคือกันกับนิวมุกดา เป็นผู้ไทยคือกัน นิวมุกดาก็เป็นผู้ไทย ไม้ไทยเรนูก็เป็นผู้ไทย เขาว่าไม้ไทยเรนูสิไปเป็นตัวแทนนิวมุกดาบัดนี้ สิพาคำผุนร่วมมิตร ฮุ่งเฮียงเหลียงเหลี่ยมให้ปังๆ ให้ดังๆ คือตอนนิวมุกดาอยู่ พะนะว่านั่นน่ะ ไปคู่กันกับหนึ่งพระลานชัย ซอยกันซุก ซอยกันยู้ให้คำผุนปังๆ ขึ้นมาคือเก่าบัดนี้เนี่ย เป็นแรงอกแรงใจให้เด้อบักหล่าเอ้ย ไม้ไทยเรนู ให้มีแม่ยกหลายๆ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอ่างสนาม มาลัยล้นคอล้นแขนเด้อ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ